ฮัลโหล ฮัลโหล เฒ่า เฒ่าเฮ็ดหยังอยู่ ติดประชุมอยู่ ติดประชุมอยู่ ส่ำนี้ก่อนสิโทรกลับดอกเฒ่า ฮัลโหล เฒ่า เอ้า วางสายซ้ำ ประชุมอีกแล้ว ประชุมอีกแล้ว ประชุมเบิดปี คิดแล้วละมันหมั่นไส้ โทรไปยามใดมีแต่ประชุม เจ็บใจได้แต่นั่งกุ้ม หรือสิสุ่มเอาเบอร์อื่นโทรหา สิได้ฮู้ว่าประชุมจริงบ่ คันตั๋วละก็เจอดีแน่ละ ฮัลโหล ประชุมเสร็จแล้ว เจ้ามีแนวใดให้เว้าบอกมา ประชุมแล้วละติอีพ่อ สิกลับบ้านบ่ยามใดล่ะคะ เอาเป็นว่าสิกลับยามใด ข้อยสิโทรไปบอกเจ้าเองดอก ส่ำนี้ล่ะ ข้อยยุ่งอยู่ ข้อยยุ่งอยู่เดี๋ยวเนี้ย นั่น นั่น เอาอีกแล้ว เอาอีกแล้ว เฮ้ยเนาะ เดี๋ยวแม่ล่ะบอกเหตุผลมาก่อน มันคาอิหยังคือบ่ฟ้าวกลับมา นางสิพาไปกินเลี้ยงสังสรรค์พนักงานบริษัทละแถวรัชดา กินเหล้าสิขับรถได้ติ สิบ่ให้คิดนำจั่งใดล่ะวะ คันเจ้าย้านข้อยนั้นเมา เหล้าบ่กินก็ได้ สิกินแต่น้ำโซดา ห้วย เซาๆ เจ้าอย่ามาเว้าหลาย มื้อนี้กลับบ่ได้ มีปัญหาแท้ละ เอา บ่กลับก็สิกลับเมืออยู่ เจ้าก็อย่ามาขู่แต่ข้อยหลายแม่ล่ะ ห้วย โอ้ เมียนี่แหม ให้มีเวลาอยู่กับหมู่กับพวกแหน่ติล่ะ โอ้ย บ่ได้ดอก บ่ได้ดอก เดี๋ยว เอ้า นั่น วางสายอีกแล้ว สิละยามได้ออกจากบ้าน มีแต่แนวสังสรรค์ เอาแต่นายมาอ้างหน้า สิไปตายทางใดก็ไปโลด บ่ได้ห่วงเลยผัว ว่าแต่เอาเงินมา ฮัลโหล แยกย้ายกันยัง ข้อยชักสิยั้งอารมณ์บ่อยู่แล้วนะ ฮัลโหล คือเว้าดุแท้ อันเมียนี่แหม แยกกันโดนแล้วจ้า เสียงเว้าคือจั่งคนเมาเนาะ เจ้ากินเหล้าแม่นบ่ ข้อยกินเบียร์เด้ล่ะ ข้อยว่าแล้วซื้อบ่ถืกแต่เลข บ่ให้โทรเช็คจั่งใด มาฮอดไสแล้วล่ะ มันมีด่านตรวจแอลกอฮอล์เลยแวะ ปตท. มาล้างหน้าล้างตา ปั๊มหยังคือเสียงเพลงดังแท้ เสียงรถแต่งนั่นแหม เขาแวะมาจอดสูบยา คือสิฮอดบ่ายๆ พุ้นเด้อบ้าน รอเขาเลิกตั้งด่านก่อนเด้อภรรยา คันว่าอยู่ปั๊ม ปตท. เข้าเซเว่นได้บ่ ฟังเสียงติ๊งต๊องแน่นะ ยังบ่เชื่อใจข้อยอีกบ่ บอกว่า ปตท. กับ ปตท. เชื่อข้อยโลดนะ บ่ได้ดอก ย่างไปส่ำนี้มันสิยากหยัง เดี๋ยวนี้ไปเดี๋ยวนี้เลย ติ๊งต๊อง ได้ยินแล้วไปล่ะ มันแม่นอยู่บ่ เสียยังว่าอยู่ปั๊ม ปตท. นอนซะเจ้า นอนเถาะ มันดึกแล้วเมียจ๋า อิหยังก็อยากแต่วางสาย คุยสอดแจ้งก็ได้ บ่อยากสินอนแล้วล่ะ คุยจั่งใดสิคุยจั่งใด มันสิอันตรายยามขับรถขับลา ตอนนี้อยู่เซเว่นบ่แม่นบ่ ในปั๊ม ปตท. บ่ได้ขับรถเด้ล่ะ นั่นตำรวจเขาเซาตั้งด่านแล้ว ข้อยสิฟ้าวขับรถ เอาส่ำนี่ล่ะ คันว่าเจ้าขึ้นขับรถแล้ว ไสลองบีบแตรให้ข้อยฟังเบิ่งดู คุณสามีคะ โอ้ย ข้อยคือเอาแตรไปซ่อมเมื่อวานนี่ล่ะเฒ่า มันบ่ดังดอก มันบ่ดังดอก นั่น รถออกมาใหม่ๆ มันซะสิพังไวแท้แตรนั่นแหม หนูกัดเฒ่า หนูกัด แข้วมันคมคม มันน่าสงสัยอยู่เด้นี่ข้อยว่านี่ สิมาสงสัยหยังล่ะเนี่ย เสียยังว่าอยู่ปั๊ม ปตท. นอนซะเจ้า นอนเถาะ มันดึกแล้วเมียจ๋า อิหยังก็อยากแต่วางสาย คุยสอดแจ้งก็ได้ บ่อยากสินอนแล้วล่ะ คุยจั่งใดสิคุยจั่งใด มันสิอันตรายยามขับรถขับลา ตอนนี้อยู่เซเว่นบ่แม่นบ่ ในปั๊ม ปตท. บ่ได้ขับรถเด้ล่ะ นั่นตำรวจเขาเซาตั้งด่านแล้ว ข้อยสิฟ้าวขับรถ เอาส่ำนี่ล่ะ คันว่าเจ้าขึ้นขับรถแล้ว ไสลองบีบแตรให้ข้อยฟังเบิ่งดู คุณสามีคะ โอ้ย ข้อยคือเอาแตรไปซ่อมเมื่อวานนี่ล่ะเฒ่า มันบ่ดังดอก มันบ่ดังดอก นั่น รถออกมาใหม่ๆ มันซะสิพังไวแท้แตรนั่นแหม หนูกัดเฒ่า หนูกัด แข้วมันคมคม โอ้ย มันสงสัยแล้วเด้นี่ ลองเปิดประตูเบิ่งล่ะ ให้มันดังตึ้มเบิ่ง ประตูก็ปิดบ่เข้าเฒ่า สงสัยรถย้อมแมว น้ำท่วมมีได้ดอกข้อยว่า เฮ้ย รวยจนได้เนาะเจ้านี่